왜 카메라만 켜면 고기가 안 물지? 안녕하세요. 안녕하세요. 밴드 라이브 내만갈치 김기현 사장님 한번 와줘. 챔질 좀 확실히 하셔야지 빠졌잖아요. 아, 안녕하세요 김성환 사장님. 지금 물돌이입니다. 물돌이고 지금 만조 상황이어서 지금 아직 썰물이 안 맞췄는데 라이브 한번 해봤습니다. 오늘 손님들 채비가 테냐 반 텐빈 반. 저 뒤에 사장님 한 마리 올라오네요. 아, 그렇습니까? 그분 참 고마우신 분이네요. 평일날 손님 보내준 사람이 제일 고마운데. 아, 저기 또 한 마리 올라오네요. 오늘 특별히 피딩은 아직 없었고 따복따복 지금 올라오고 있습니다. 텐빈에 이제 한 마리 올라오네요. 아, 테냐 15g. 고기 빠졌어요? 있어요? 허허, 사이즈가 너무 좋다. 한번 보여주고 털지. 아, 조금 전에 큰 거 나오던데 빨리 잡아봐. 큰 거. 안녕하세요. 갈치 낚시 처음으로 와도 돼요. 장비 없으시면은 렌탈 다 되고요. 채비 같은 경우도 배에서 다 안내해 드립니다. 예, 테냐 30g 정도, 30에서 50 정도 준비하시면 됩니다. 30에서 50 정도 준비하시면 됩니다. 빨리 썰물이 좀 받쳐가지고 피딩이 좀 왔으면 좋겠는데 오늘 지금 여기가 세 번째 포인트로 왔어요. 오지 좋죠, 오지. 김기현 사장님 다음 주에 오시면 오지 나올 것 같은데 어떻게 예약 잡아드릴까요? 어, 5인 이상 출조하고요. 거점 대부분 출조하신다고 보시면 됩니다. 주의보가 떨어지지 않는 이상은 폭우 호우주의보 정도는 저희들이 웃으면서 나옵니다. 오늘 예보에 비가 많이 잡혔는데 다행히 출조한 다음부터 비가 한 방울도 안 옵니다. 그래서 조금 시원한 느낌의 바람은 없지만 기분 좋게 낚시를 하고 있습니다. 앞에 또 히트. 테냐나 텐빈 낚시나 지그헤드 캐스팅도 마찬가지로 열심히 액션을 주고 흔들어 가지고 수심층을 찾는 분들이 조항이 항상 좋더라고요. 그냥 담그고 있다고 너 지금 작은 것만 골라 잡아요. 갈치도 조류 영향을 많이 받습니다. 찌낚시보다 더 많이 받습니다. 물색 영향도 많이 받고요. 좀 그런 상황이죠. 네, 이제 포인트에 따라서 조류나 그리고 물색에 따라서 포인트를 여러 군데로 옮겨 다니기 때문에 이제 큰 무리는 없는 것 같아요. 사리 때나 조금 때나.
좀 나오는 듯 해서 라이브를 켰더니 더 안 나온 것 같아요. 저기 잡으신 분 또 잡아요. 지금 여기는 수심이 한 21m 정도 되고요. 물색은 좋은 편이고 금오도 동쪽 인근에서 하고 있습니다. 저 사이즈가 조금 괜찮네요. 한 삼지 턱걸이급 정도 되는 게 또 한 마리 나왔습니다. 저희는 몸만 갈 경우 배에서 제공할 건 이제 낚싯대 임대하고 그러면은 채비까지 가면 한 10만원 정도 비용이 소요될 것 같습니다. 잡았어요? 아니에요. 저쪽에도 테냐를 잡았네요. 저 반대편에. 사장님, 고기 한 번만 들어서 여기 보여주세요. 우리 회원님들 보게. 자, 축하드립니다. 네, 또 한 마리 나오네요. 왔다. 여기 앞에도 왔다. 따라오다가 물었어요. 테냐. 사이즈가 좀 되냐? 한 2지 반 좀 넘는 거. 이거 한번 보여주세요. 네, 라이브 지금 30명 넘게 보고 있어. 축하합니다. 근데 이 시간에 집에서 주무실 시간 아닌가요, 다들? 11번 사장님, 챔질을 정확히 해야지. 빠졌잖아, 아깝잖아. 좀 세게 하세요, 세게. 충성. 청룡 왔어? 자, 오늘 바람도 없고 노을도 없고 우리가 싫어하는 나방도 없고 갈치발이 시간이어서 잠이 안 와요. 액션을 조금 크게 흔들어주고 바닥에서부터 흔들어주고 입술층을 파악하신 분들이 빨리 캐치를 합니다. 자, 여기도 한 마리. 왜 작은 것만 골라 잡아요? 카메라 켜서 그래요? 꺼줄까? 부담스러운가? 부담스러운 것 같습니까? 아, 청룡 어저께 망해서 분해서 잠이 안 와? 오늘도 저기 우리 거기 히트입니까 사장님? 걸었어요? 올라와요? 안 가르쳐줘요? 작아. 물이 너무 안 갑니다. 두 분 바로 밑에 두 분 맞아요. 그분들. 아, 그래요? 가끔 한 번씩 실시간을 해드려야겠습니다. 제가 실시간 하려고 핸드폰도 바꿨거든요. 근데 좀 안 하고 있다가 오늘 처음으로 한번 해봤어요. 네, 손님들 반응이 좋으면 계속 해야겠습니다. 왜 이렇게 쉽게 올라온대? 없다. 빠졌다. 아, 안 끊기고 잘 나와요? 와, 핸드폰 140만원 주고 사기 잘했네.
이거 라이브로 하니까 손님들이 담배를 안 펴. 자, 사장님 깔치 한 번만 들어주세요. 여기 한 번 보여주세요. 아, 쿨러에 담았어. 예, 또 나오죠. 마운클 하고 싶으면 되죠. 쿨러를 작은 거 갖고 오면 마운클 하지. 쿨러를 네만 깔치면서 50m, 70m 갖고 오니까 마운클이 안 되죠. 이상철 사장님, 쿨러를 작은 거 갖고 오면 언제나 마운클이 됩니다. 포인트를 라이브 방송 중에 포인트를 물어보는 것은 실례라고 생각합니다. 말씀 못 드리죠. 예, 낚시배 선장한테 포인트를 물어보는 건 좋은 게 아니에요. 절대 안 가르쳐주죠. 아, 8리터 좋죠. 사지만 잘라서 딱 가면 딱 좋겠네요. 김지현 사장님 역시 센스가. 지금 전체적인 분위기가 그게 막 쏟아지는 느낌은 아니고 따복따복 이렇게 이 집 안에서 3지급 또 가끔은 풀지급까지 섞여서 나온 입장이고, 지금 배가 살짝 도네요. 이제 날물이 조금씩 받치나 봐요. 배가 지금 돌고 날물 조류가 흐르면은 조금 더 활성도가 올라가지 않을까 기대를 하고 지금 여기서 하고 있습니다. 어제는 조금 힘들었어요. 왔어. 오늘 남서풍이 좀 분다 그래서 북동 쪽에 지금 저희 위치하고 있는데, 와, 드랙이 좀 차네요. 조금 낫네요. 한번 보여주고. 자, 예, 축하합니다. 손이 커서 뭘 잡아도 작아 보여요. 뭘 잡아도. 분위기 좋게 해야죠, 항상. 상기 씨는 오늘 점심 때 정말 맛있게 드셨거든요. 밴드 보고 저 솔직히 부러웠어요. 많은 분들이 저한테 전화해서 염장이 너무 심하다, 보고 부럽다, 할 방법이 없다, 막 이렇게 많이 하더라고요. 오, 앞에 히트 디렉션 좋고. 왜 소리가 나다 말아 그래요. 저 가운데도 히트 따복따복. 자, 한 마리 파닥파닥. 저기도 텐빈도 한 마리, 테냐도 한 마리. 예, 퍼 나오는 느낌은 아니었고 따복따복 나오고 있는 느낌입니다. 이상하게 저기 중간에 잡으신 분 사이즈는 좀 크네요. 주 위에. 아하하. 상기 씨는 주 위에라는 말을 양심의 손으로 얹고 좀 거짓말 같지 않습니까? 더 자주 다니시잖아요. 선상만 2회일 뿐이지 도보까지는 훨씬 더 많이 다니잖아요. 자, 이제 배가 완전히 돕니다. 그럼 기현 씨는 그런 말씀 하시면 안 돼요. 상기 씨도 마찬가지고 겨울에 볼락 잡다가 여름에 깔치 잡고 싶다고 그 난리 치더니 이제 깔치 좀 잡으니까 겨울에 다시 볼락 가고 싶다고. 자, 겨울에 보겠습니다. 겨울에 볼락은 12월부터. 자, 히트. 낚싯대를 좀 더 높이 들고, 예, 그 상태에서 릴리. 예.
자, 이게 커플 팀인데 또 올라오죠. 이제 썰물 방향으로 배가 완전히 돌고 있어요. 사장님 감아요, 감아. 거기 고기 달려있잖아. 중간에 멈추면 안돼. 끝까지 감아요. 저기 중간에 멈췄죠. 멈췄다 감으면 안됩니다. 지금 물 도니까 입질이 좀 살아나요, 여기저기서. 자, 여기도 입질이 여기 들어오고, 저기도 하얀색 낚싯대 뒤에서 두 번째. 자, 멈추지 말고 감으세요. 자, 여기도 지금 한 마리 나왔죠. 저 뒤에는 아직도 감고 있어요. 저 젤로 뒤에. 아, 올라온다. 아, 사이즈 좋다. 자, 이빠이 3지급입니다. 잘 안 보이시죠? 사장님, 그걸 잠깐만 들고 계세요. 와, 사이즈 좋아요. 자, 한 번만 들어서 우리 회원님들 한번 보여주세요. 자, 아, 사이즈 좋아요. 괜찮아요. 3지 좀 넘어요. 예, 감사합니다. 한 마리 잡아봤습니다. 예, 예. 그런 재미죠, 뭐. 두 마리 잡았지. 큰 거. 큰 거 두 마리 잡았대. 제 뒤에도 계속 나온 것 같아요, 전체적으로. 사장님, 입질 수심층이 몇 메트나 되는 것 같아요? 20m, 20에서 15m 정도야. 아, 20에서 15m. 여기가 지금 20 한 3m 나오니까 거의 좀 아래쪽 바닥 쪽에서 입질이 제 포인트가 형성이 되어 있는 것 같습니다. 저 앞에. 나이스. 아, 반짝반짝 이쁩니다. 축하드려요. 계속 입질 오는데 아웃이 안 돼요. 아마 그 고물을 좀 더 많이 발라가지고, 실력이 없으면 과학의 힘을 빌려가지고 좀 뭘 좀 발라서 좀 어떻게 좀 안 될까? 지금 입질 빈도수가 많이 늘었어요. 지금 썰물 내리고 물이 지금 돈 다음부터 입질 빈도수가 많이 늘었습니다. 근데 이제 그 챔질하는 빈도수도 많이 늘었는데 좀 예민한 것 같아요. 자, 감으세요. 와, 5번째 사장님 잘 잡으시네. 저분 낚싯대 휜 거 보십시오. 휜 거. 와, 좋다, 좋아. 자, 올리세요. 올려. 와, 사이즈도 좋고. 사장님, 고기 한번 들어서 여기 한 번만 흔들어 주세요. 자, 아, 축하드립니다. 자, 히트.
얼마나 사이즈가 좋길래 드랙이 그냥 정신없이 일부러 열어놓은 거 아니에요? 내려나온 것 같은데. 너무 열어놓은 것 같아. 아 그래도 드랙이 찼네. 꾹꾹꾹꾹. 오 사이즈 괜찮아요. 자 준수합니다. 한번 보여주세요. 예 준수한 깔치 사이즈. 태냐 예. 지그헤드 모으면 지그헤드 몇 그램 쓰셨어요? 13g요. 예. 작년까지만 해도 여수 내만갈치가 저희들이 지그헤드 게임으로 다 있는데 올해부터 수심을 좀 깊이 공략하고 좋은 씨알을 노리기 위해서 테냐나 텐빈 그리고 다양한 채비로 이렇게 하고 있습니다. 여기 왔어요. 꼬심이 부득이에요. 꼬심이 맞아요. 정확합니다. 예, 배에서 테냐 지그헤드 다 구매 가능합니다. 저희 쓰는 건요 다 있어요. 요즘 테냐 만세. 쿨러 한번 열어봐요. 반 채웠네요. 바닥 깔아서 반 채웠어요. 이쁘네요. 나이스. 또 히트. 스텔라가 우는 소리가 안 나요. 그렇지. 와 저기 호래기 너무 이쁘다. 바다의 호래기. 여기서 하기 따는 거냐? 사이즈 역시 남자가 큰 걸 잡는구나. 예, 입질은 전반적으로 잘 들어오고 있습니다. 예, 사이즈가 좀 더 커졌으면 좋겠는데 그 사이즈의 아쉬움은 늘 있는 것 같아요. 자 여기도 히트입니다. 잘 나와야죠. 자 사이즈 괜찮아요. 자 테냐 한다. 이것은 테냐요. 나왔어요. 그 우리 총장님께서는 더 많이 잡으시면서 오늘 조금 말씀을 좀 조심히 하시는 것 같아요. 저희 배의 스폰서입니다. 참호 총장님. 조금 아쉽네요. 큰 것도 나오는데 이제 썰물이 좀 가면서 살아나길 바라면서 입질이 있으니까 기다려야 될 것 같아요. 2집 안에서 이짝 저짝 3집까지는 나오는데 좀 더 컸으면 좋겠습니다. 아 그렇죠. 바닥에 기괴한 놈들이 떨어져 있는데 여러분 이 놈 아시죠? 누가 되게 좋아했던 놈인데 이거 바닥에 버려져 있네. 이거 누가 좋아하잖아요. 되게 좋아하잖아요. 이거. 루어 웜이 조금 씨알이 작아지는 것 같아요. 자꾸 테냐나 아니면 조금 깊이 공략하신 분들이 씨알이 좀 더 좋게 나오는 그런 느낌입니다. 그게 유튜브 안 나와 지금. 샌드홈 그 많이 사놓은 샌드홈 다 어떻게 할 건데? 여기 중간에 초보 오신 우리 초보 여자 조사님 너무 신나요. 몇 마리만 잡아도 너무 재밌습니다. 어디 없어요 깔치? 빠져 없어요? 그럴 수 있죠. 천천히 버려서 그래요. 그냥 올렸으니까 이런 거예요.
전동릴은 그 어디에다 쓰시면 되냐면요. 제가 생각했을 때는 당근마켓에 쓰시면 됩니다. 김기현 사장님, 전동릴은 당근마켓. 오케이? 붙여요. 뭘 줄 거야, 진짜. 예, 감사합니다. 아이디가 빵가루님. 오늘 진심입니다, 진심. 태냐 한 마리. 나이스 히트. 안 흔들면요 선장이 겁나게 갈고요. 흔들어야지 고기 문다고. 드랙 소리 좋고 자세 좋고 힘새 좋고. 자, 나이스. 타이어 걸렸다. 좀 더 감아야지. 사이즈 굿. 예, 좋습니다. 사이즈 조금 좋습니다. 돼지고기는 제발 좀 조금 참아주시면 좋겠어요. 꽁치나 깔치미끼가 좋은 것 같아요. 돼지고기는 조금 참아주세요. 사갖고 오시면은 그냥 절 주세요. 제가 집에 가서 맛있게 김치찌개 끓여 먹을게요. 자, 저기 나옵니다. 설마 또 빠뜨린 건 아니지? 없어. 그 미끼 뭐예요? 깔치예요? 꽁치예요? 미끼가 많이 틀어졌으니까 새로 매야 돼. 이쁘게 매줘요, 빨리. 남자친구분. 미끼가 흐트러지거나 틀어지면은 예쁘게 다시 이렇게 감아 주셔야 됩니다. 참고로 저희 배는 추석 연휴 정상 영업합니다. 하루도 안 쉬고 바깥치는 계속 나갈 예정입니다. 혹시 추석 때 가실 데가 없다든지 집에 가면 이상한 소리를 들어서 불안하신 분들은 미리 예약해도 좋습니다. 자, 저기 텐빈 또 나옵니다. 저기. 자, 야. 자, 또 나옵니다. 오늘 입질 분도수는 폭발적인 입질은 아니어도 따복따복 배 전체적으로 다 손맛을 보시는 것 같고요. 지금 약 한 30분 정도 라이브를 제가 해봤습니다. 가끔 이제 종종 나와서 이렇게 라이브로 회원들에게 현장에 있는 그런 생동감을 그대로 전달해주고자 노력하려고 합니다. 여러분들 재밌게 봐주시고, 제가 또 이제 오늘 30분 했으니까 조금 이따 피딩 타임이 오거나 또 좋은 상황이 생기면은 다시 또 라이브를 열어서 여러분들에게 대리 만족할 수 있는 그런 상황을 만들어 드리도록 하겠습니다. 사이즈가 올리세요. 예, 나쁘지 않아요. 좋아요. 네, 감사합니다. 자, 다시 이제 저는 이제 배 점검하고 손님들 채비랑 점검해주러 돌아가고 뒤에 다시 라이브 시작하도록 하겠습니다. 여기서 종료하겠습니다. 시청해주셔서 감사합니다.